และช่วงเวลาต่อจากนี้ครับ นำพากับทุกท่านพบกับพระเอกหนุ่มผู้นำทีมงานครับ นี่คือหนุ่มลำซิ่งเมืองมหาธาราเสียงทองครับ ลานางเอ๋ย ละสาวผู้ฟังเอ๋ย โอ้ยละอำอาย ในหัวใจว่าง แน่บอกคำเอ๋ย รูปบ่หล่อพอสำอาย ขอจองไว้ได้บ่นาง ลาน้องสาว ละกันแม่นใจเจ้าว่าง อยากไปนั่งอยู่เคียงเธอ หลงละเมอแต่นำสาว ผู้นั่งฟังนอนลำอา ผู้นั่งฟัง นอนลำอา สวัสดีครับ สวัสดีพี่น้องเฮาสุโขสุขคนครับ สาวคนงามสาวงามฟังลำก็ไม่นอ มีไผนอคนที่มาเป็นคู่ มากับแฟนหรือว่ามากับหมู่ อยากจะรู้ว่ามีแฟนหรือยัง ถ้าหากว่ายังส่งสิกนออกมา เป็นภาษาที่แปลว่า I love you คนละนั่งข้างเขาเป็นแฟนหรือหมู่ ยังบ่มีคู่หรือว่ามีคนจอง ที่เฝ้ามองมองแล้วก็มอง ส่งสายตามองจนหลงพ้อกลอนลำ พออยากโดดเวทีไปเมานำ ผู้สาวฟังลำมีบ่น้อเบอร์โทร โอดอาโลแทนละน้องหัวใจ เห็นสาวใดก็บ่คือเห็นเพิ่น ออกหน้าเวทีให้เป็นกระเติกกระเติน อยากเว้านำเพิ่น เอผู้สาวคนงาม ตาหวานกำผู้สาวฟังลำละมีคู่แล้วบ่ มีแฟนแล้วบ่ อยากขอเว้าเอ่ยถาม รักต้องห้ามหรือว่าพี่มีสิทธิ์ขอสมัครเป็นมิตรเอิ้นเคียงเคียงเจ้า ฮอดยามเช้าพักวงอ้ายสิมา ฮอดยามนาจุดวงอ้ายสิแวะ ได้บ่สาวให้ส่งยิ้มตอบแน่ หรือเจ้าบ่แคร์เลยผู้บ่าวหมอลำ ยอมใจช้ำผู้สาวฟังลำนี่โตอ้ายบ่ว่า ยอมใจช้ำผู้สาวฟังลำโตอ้ายบ่ว่า มีเงินเทื่อหน้าอย่าลืมเด้อสู่วง พาละสองคงสิได้สู่เพิ่นแก้ม เพิ่นเบิ่งแล้วไปละเขาหรือพี่ อยากโตนเวทีไปนำเจ้าเอ๋ย ขอบคุณรางวัลครับ แม่คนสวยกางเกงลาย อีกจักงานก่อนซะก่อนเนาะ สัมพันธ์ทางเครื่องหน้าเวทีได้ลุกขึ้นฟ้อนแล้วนะครับ เอาดอกจันประหารใจพิเศษให้อีกจักก่อนซะก่อน สวัสดีพี่น้องเฮาชาวสะเหินครับ พี่น้องชาวอำเภอตาตุ่มจังหวัดสุรินทร์ของเฮาครับ ธาราเสียงทองนะครับ ดอกจานว่าแล้วทั่วท้องนา ต้นเดือนกุมภา มีนาเมษายน คิดฮอดบ้านไกลคนจน ที่เคยปีนต้นละดอกจานหวานใจ ดอกจานบานเมื่อปีกลาย พี่ยังจำได้ใต้ต้นกระโดด สัญญาอยู่ข้างกองพล น้ำตาจะหล่นคิดถึงคนรักเกิน อยู่ซ้ายนอนหัวนอนหลับ โชคบ่มาสัญญาเพิ่มเติม ดอกจานบานกลางทุ่งเดิม ที่เราเคยเริ่มสบตาสัม คนเก่าเลย มานั่งโศกเศร้าคอยเจ้าอยู่นา เดี๋ยวคิดไปคิดมาเล็งถึงหมู่หัวใจ ลงทุนมาหมุนบินไปได้ เฮ็ดจั่งใดหัวใจห่อยแห้ง เฮ็ดจั่งใดหัวใจห่อยแห้ง เห็นดอกจันทร์สีแดง ยามเช้ายามค่ำ คิดถึงคำเว้าของเจ้าสวยงาม เจ้าบอกยามว่าถึงหันถึงว่าเก็บดอกจันทร์เป็นพวงมาใส่ถุงของอ้าย มอบดอกไม้หัวใจซึ่งกัน เก็บดอกจันทร์มันในสัญญา ตัดกระจัดเรไรร้องมา ไว้น้อยกลางนา ส่องเป็นพยาน คำว่ารักบริสุทธิ์ แล้วมาสะดุดหยุดลงตรงนั้น ปีนี้กลางทุ่งดอกตาล ที่มารำพันเดียวดายไร้แก่น เจ้าดอกจานไปบานกลางทุ่ง ไปบานไม่กลัวเสียแล้วละน้อง ให้เป็นกุหลาบประดับใจผู้ใดเนาะ ทิ้งคนมอสอรอข้างกลางนา มาแดนเซอร์มาหลายแต่มัน ขอเสียงสาวสักหน่อยนะครับ สัญญาบอกเก่า ยังคอยท่าสัญญาบอกเก่า เห็นผู้สาวละบ้านละไผนั้นบ่สน หนีบ่พ้นความเก่าคำลางย้อนเขาว่ากับนางบ่สายในใจอาย บานใจไปให้ใครเขาก็ ปล่อยให้ทุ่งทองมามองเป็นทุ่งแล้ง ถึงยามดอกจานสีแดง ใจแสลงแกล้งทรมาน คอยมาละลายที่พ้นผ่าน คอยวันลายที่พ้นผ่าน ดอกจานละวานแล้วกะลุน คือก็ละหักแล้วกะห่างผ่านกาด ก่อนใส่ข้อแค้น สลอแทนอ้อเป็นทั้งผ่าน อดีตรักตายอมจานสังหาร เออ อาย เออ ขอบคุณครับ ขอบคุณเสียงปรบมือและกำลังแรงใจครับ ที่มอบให้กับทาราเสียงทองครับ ก่อนอื่นก่อนไกลขอกล่าวสวัสดีพี่น้องเฮาสุขุสุคนครับ สุขีมันเสมอมันเครือไม้ครับ พี่น้องโพยพยานให้อย่ามายื้อยองยามครับ สุขีมันเสมอมันเครือไม้ ความเจ็บอย่าสะได้ ความไข้อย่าสะมีเด้อครับ พี่น้องถือโอกาสกราบสวัสดีพี่น้องเฮานะครับ สวัสดีปีใหม่ล่วงหน้ากันแล้วกันเนาะครับเนาะ อีกบ่จักกี่มื้อ อีกประมาณครึ่งเดือนก็สิฮอดปีใหม่นะครับเนาะ ถือว่ามื้อนี้มาสวัสดีปีใหม่พี่น้องเฮาไว้ถ่าซะก่อน เสียงแคนครับ นำพาเสียงแคน ผู้นำพาเสียงแคนมื้อนี้ครับ อ้ายหมอแคนนิรุตครับ ฝากต้อนพี่น้องเป็นลายแคน ก่อนสิไปหน้ามาหลัง ขอเฮ็ดเอาตามฮีต ขีดเอาตามคองครับ ไปอ้อยอคู่ระลึกนึกถึงไว้ ซึ่งคุณครูบาอาจารย์ไว้เหนือที่สูงสุดซะก่อน เรียนนำพ่อก่อนำครูครับ ธรรมดาหมอร้องหมอลำ ขึ้นฮ้านสูงลงฮ้านต่ำ ขึ้นฮ้านค่ำขึ้นฮ้านเวนส่ำใด กับบ่ลืมคุณครูบาอาจารย์ เพราะฉะนั้นแล้ว ขอยกย่อท่านไว้เหนือที่สูงสุดซะก่อนกันแล้วกันครับ เพิ่นว่าเสียงลำเสียงแคนนี่มีมาแต่เฒ่าเก่าครับพี่น้อง ให้ซอยกันสืบสานจนรงไว้คู่อีสาน เสียงลำเสียงแคนว่านั้นฟังแล้วม่วนซวนสนุก ฟังแล้วคลายความทุกข์ ชื่นชมในความฮู้ ผมธราเสียงทอง น้องเดือนฉาย ขันอาสาเคียงคู่ เอาเสียงลำเสียงแคนมาฝากท่าน ขอแฮงเชียร์ ขอกำลังใจจากพี่น้องเฮาชาวสายเหินทุกๆท่าน เชียร์ไว้ให้โด่งดังเด้อครับพี่น้อง โอละนอ เล่าว่าขอกราบไหว้คุณพระขอเดชะบารมี คุณพระศรีอาริยะ คุณพระคุณสงฆ์คุณแก้วสามประการ และสิ่งศักดิ์สิทธิ์ในสากลโลก จงมาดลบันดาลทั้งคุณศีลคุณทาน คุณบิดรมารดา คุณครูบาอาจารย์ จงมาดื้อ จงมาปกมาคุ้ม จงมาหุ้มมาบัง จงมากังมาแล ในคืน โอ้ละนอ ละนวลเอ้ย แล้วว่าสองมือยกใส่เกล้าก้มกราบคารวะ สาธุเด้อคุณพระหนอผู้ทองนำ มื้อนี้มาลำรอบฉลองบุญคุณพ่อ คิดอันใดก็ให้พ่อเห็นแจ้งส่องธรรม ให้ปัญญาเลิศล้ำสอดส่องสมองใส คิดแน่ไว้เอาแวว เดินปั่นบักโตมากิ่ง มาสิงตนข้า มาสิงตนข้า เวลาลำหรือโอ ให้คนฟังได้โชว์หลงปอนใส่นำ วายละไปหมดทุกกำ คุณพระอรหันต์ ให้มาปันละวิชาแบ่งภูมิความรู้ ความรู้มื้อนี้มาลำสวยเซ็งกะละวาทา ให้มันสุนผุนขะจะไล่ขังหังหนี ผู้ข้าลำอยู่นี่สถานที่ชุมนุม คุณนั่นเด้อพระภูมิอาหักรักษาเมืองบ้าน เมืองบ้านจงมาบันดาลให้ละคนละฟังซอหง ให้ย่าป้าน้าลุงละพ่อแม่พี่น้องฟังแล้วม่วนใจ คุณละบิดามารดา ให้เดินพอมาอยู่ไกลไกล ไกลไกลอย่าไล่ห่างมังตา คุณทำคุณปลาตลอดคู่มาพร้อม มาซ้อมมาสิงห์ลิงแนมสอดส่อง ตลอดพี่และน้องไกลไกลผู้สุคน ผู้ละอยู่หลังอยู่ก่อนมายืนนั่งฟังกลอน อย่าฟ้าวหนีเมือนอนและเช้างานวันนี้ วันนี้ขอจุลิย้อนประนมกันละก้มกราบ บางทินหรือบางที่มันหยาบซ่าคำเบาแต่ละตอน กะจะสะเปาเดือดหัวในฟังก่อนอโหสิ คุณละประสงค์องค์ชีมาสกันคนน้อง ขอน้องเพราะว่าก่อนลำนี้จักก็มีความสอมันละเป็นเอเลดาปุระเขาใส่กันเฮิง เอาธรรมดาละครับเนื้อเมียเพิ่นว่าการลำนี้มีที่ดีดอกที่สัวมันลดเป็นเอเล ผลเข้าใส่กัน เพราะฉะนั้นจังขอโทษขออภัย บางที่ผมลำไว้บ่ถืกใจดอกลุงป้า ลางเทื่อผมลำซาบ่ทันใจคนหนุ่ม ก็อย่าเฝ้าระปอยใจน้อยนายหลาย สิคอยยับคอยย้าย ให้ฟังคนโดนโดนละบ่เลิกส่งคนบ่อนที่จังเมือบ่า บ่ลำลงหันเมือนอนก็บ่ว่า หันอยากหน้ามือโซลงหันจังว่ามัน บักผีปอบมึงเอ้ย บักหมอลำ บักหมอแคน บักหมอลำ ไอ้ผีหมอแคน ผีหมอแคนยับมาอีกเนี่ย ทางหลังเห็นบ่ ทางหลังเห็นบ่ เห็นอยู่เนาะ เห็นอยู่เนาะ เห็นหน้าหมอลำอยู่เนาะ เออ มาคากำแพง เฮาต้องเลี้ยวโค้งไปนำกำแพงยามลำ คันไปทางพี้ ทางพี้ก็สิบ่เห็น มันสิบ่ได้ลำโค้งจังซี่ติ กำแพงมันอยู่จังซี่เนาะแม่ คันบ่เห็นก็ยับมาหาหมอลำเอาเด้อ ซั่นบอกหมอลำ หมอลำสิยับหา เออ ยับ ค่อยยับไปเรื่อยๆ มันก็สิพ้อกันดอก คือจังไปหาเก็บเห็ดนี่ล่ะ เออ ก็สิยับไปเรื่อยๆ ย่างไปเรื่อยๆ ก็สิพ้อกันเองเนาะแม่เนาะ อดชันช้าจะได้ผ้าเล่มงาม อดชันช้าจะได้ผ้าเล่มงาม สั่งละว่าอด อดไป อดไปก่อนใจขาด ให้ค่อยอดค่อยแยง ยังสิได้ตอนค่ำ ลำมื้อนี้ ลำมื้อนี้ดี ซอยให้อดเอา ถือเด้อนะแม่ ถือเด้อพ่อ ถือว่าเป็นงาน เฮาก็ม่วนกันละโดยดำ ให้มันงามงามใบ งามไปแล้วไทยเฮาน้องพี่ ถ้าลำบ่ดีก็อย่าเป่า เราปล่อยซื้อมาแก้ เธอหลังซื้อมาแก้ เธอหลัง สมบ่พ้อกันโดนก็ฟ้อนไปนำกันลองซองก็ได้เนาะแม่เนาะ โดนๆ เห็นกันเทื่อหนึ่ง 2 ปีแล้วจั่งพ้อกัน ว่าสิได้ลำใส่บุญกฐินนำกัน บางหั้นก็บ่ได้ลำ เอา สถานการณ์ก็สิเริ่มดีขึ้นไปเรื่อยๆ ดอกเนาะแม่เนาะ อดใจรออีกจักหน่อย เดี๋ยวโรคภัยไข้เจ็บเซานี่ก็หมอลำก็กลับมาคือเก่า อ่ะ โจะไว้ซะก่อน อ้ายหมอแคนมื้อนี้ ก่อนอื่นก่อนไกลครับ ก่อนสิไปหน้ามาหลัง เว้าจากับพี่กับน้องครับ ธรรมดาหมอร้องหมอลำ ขึ้นฮ้านมาใหม่ ระลึกนึกถึงไว้ ซึ่งคุณครูบาอาจารย์ ผู้เพิ่นประสิทธิ์ประสาทวิชาให้ คุณแม่วันทอง ดาวไสว คุณพ่อบุญชื่น บุญศรี อาจารย์ไพบูลย์ แสงทอง ผู้เรียนนำพ่อก่อนำครู บ่ขวมบ่กาย ธารา แสงทอง ขอยกย่อท่านไว้ในหน้าที่สูงสุดซะก่อนก็แล้วกันครับ บัดนี้ก่อนอื่นสิไปหน้ามาหลัง มือ 10 นิ้วของผู้ข้า ธารา แสงทอง ขอกราบนมัสการไปยังท่านหลวงตาหลวงปู่ ผู้เพิ่นเป็นประมุขประธานฝ่ายสงฆ์ ตลอดองค์เจ้าผู้มเหสัก หลักบ้านหลักเมือง กูตาอาฮัก สิ่งที่หูบ่ฮู้ตาบ่เห็นมื้อนี้ ลูกหลานทั้งสองพร้อมทีมงานมาขอใช้สถานที่ร้อง ขอใช้สถานที่ลำ อย่าได้ตื่น อย่าได้ท้วง อย่าได้ข่ม อย่าได้ง่า ให้เสียงดีลำม่วนเด้อผู้ข้า ที่สำคัญวันนี้ให้พี่น้องอยู่นำจนว่าหมอลำลงฮ้าน ค่อยเมือบ้านพร้อมกันเด้อครับมื้อนี้ ต่อรองกันลงมา บัดนี้มาหันมาเว้ากับทางคณะเจ้าภาพแหน่จักหน่อย เพิ่นได้จัดบุญหยังจัดงานหยังขึ้นมา ซึ่งพี่น้องคงสิเข้าใจสู่คู่สู่คนแล้ว หลังจากฌาปนกิจศพคุณแม่นวลจันทร์ แก้วแสงใส ผู้ล้มสหายตายจากปรโลกเบื้องนี้ ไปสู่ปรโลกเบื้องหน้า รับขันธ์ห้าปล่อยวาง ท่านว่าไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น นั่นคือความตายเนาะแม่เนาะ ความตายนี่แค้นข้อทุกบาท ยังตื่นมื้อเช้าเห็นหน้าจั่งว่าหยัง เพราะฉะนั้นแล้ว หลังจากเสร็จสิ้นในงานฌาปนกิจ ทั้งลูกเต้าญาติพี่น้องพร้อมด้วยคุณพ่อบุญเที่ยง แก้วแสงใส ผู้เป็นสามี เป็นพ่อของลูกของเต้าญาติพี่น้องเฮามื้อนี้ จั่งเห็นพร้อมต้องกันได้เอาเลือกเอามื้อนี้เป็นมื้อสันวันดี เพื่อทำบุญอุทิศส่วนกุศล ไปหาดวงวิญญาณของคุณแม่นวลจันทร์ แก้วแสงใส เนาะครับเนาะ ผู้ล้มสหายตายเสียจากเฮาไป ซึ่งเหลือไว้แต่คุณงามความดี เหลือไว้แต่เพียงภาพถ่าย เหลือไว้แต่ฮอยตีนฮอยมือ เพราะฉะนั้นแล้ว คุณพ่อเที่ยงของเฮาพร้อมญาติพี่น้องลูกๆ หลานๆ จั่งได้จัดตั้งกองบุญกองทานขึ้นมาเพื่อรำลึกนึกถึง จั่งได้เอิ้นหมอร้องหมอลำมารับใช้พี่น้อง ให้พี่น้องได้ม่วนได้ซื่นมาเสพมางัน ได้แก่ธารา แสงทอง พร้อมด้วยน้องเดือนฉาย ผู้มาลำเสพส่อง ฉลองงานให้มันม่วนละ สวนให้พี่น้องมาฟังแล้ว โอ้ ได้ซื่นใจ ละหมายความว่ามื้อนี้ศรัทธาท่านเพิ่นทำทานครั้งยิ่งใหญ่ ความเลื่อมใสเกิดขึ้น ได้ฟูฟื้นมาฮีตคอง พิมพ์การ์ดแจกพี่น้องสู่คู่สู่คน บอกเล่าญาติพี่น้องอยู่หม่องใดก็ตามแต่ ฮอดมื้อนี้แล้วมื้อเบิ่งกันเนาะแม่เนาะ ได้ผูกสัมพันธ์มาหากัน นี่แหละยามได้มาเพิ่งพาอาศัยพี่น้องเนาะ งานอีพ่อนี่บ่ธรรมดาติ เบิ่งคือจั่งศิลปินดังกลับมานี่ มาตัว ไอ้ไหมตัวนี้ ไอ้ไหมเส้นย้อย ฮะ นี่ล่ะไอ้ไหม ไอ้ไหมไทยอีหลี ข่อยว่าอยู่ คือสีคุ้นๆ หน้าซั่นดอก บ่ได้แม่นไหมไทย ไหมหยังอะ ไหมเส้นย้อย เฮ้ย ไหมเส้นย้อย โอ้ย เดี๋ยวจะไปขับแม่เนาะ ไอ้ไหม ขอบคุณเด้อ โอ้ ได้ศิลปินดังมาไลฟ์สดให้คนตัวนี้ ครับ มีคนเบิ่งจักคนไอ้ พ่อสามคนบ่ พ่ออยู่ดีเนาะ โอ้ ฟังเล่าเหมิดแบตแต่มื้อวานนี่ โอ้ย โอ้แม่น คนติดตามอยู่ 3,000 คน ตอนนี้สวัสดีทางไลฟ์สดนำเด้อครับเด้อ ครับ เฟซบุ๊กทางไอ้ไหมเส้นย้อย เราเป็นผู้ไลฟ์ แฟนคลับ FC ก็ได้ หมายความว่ามื้อนี้ศรัทธาท่านเพิ่นทำทานโนแจกจ่าย จัดบุญคืนครั้งยิ่งใหญ่ เพิ่นสำเร็จเรียบร้อย เวลาอ้ายล้นแต่คาคำ จึงบอกไปทุกๆ กำ ญาติมิตรสนิทกัน มีบุคคลสำคัญ มากมายเนาะหลายท่าน มาร่วมงานวันนี้ เป็นสักขีครั้งยิ่งใหญ่ พี่น้องไกลบ้านไกล ได้มาร่วมแม่นร่วมนำ เป็นมงคลเลิศล้ำ ฤทธิเดชเนาะหรือข้า ความเลื่อมใสศรัทธา พี่น้องมาเนื้อคุณคำ และมีหมอลำกลอนคู่ มาฉลองให้คนซา ได้แก่ผมธารา พร้อมด้วยน้องเดือนฉาย ผู้มาลำมื้อนี้ โอ้ยลำเจ้าแม่นสวยงาม และท่านเจ้าภาพทุกๆ ท่าน ศรัทธาใหญ่เพิ่นใจเด็ด เพิ่นสมเด็จมโนนึก ดังความหน่อไม้ใบ ได้พร้อมใจกันสร้าง เป็นผลทานโนแจกจ่าย อุทิศหาผู้เล่าตาย คือคุณแม่นวลจันทร์แก้วแสงใส ผู้ใดเห็นเพิ่นกะเว้า ผู้ใดเห็นเพิ่นกะเว้า ศรัทธาเจ้า ช่างแม่นงาม ศรัทธาเอ้ย น้อ โอ้ย โอ้ย ละนาน คุณพ่อบุญเที่ยงของเฮาพร้อมญาติพี่น้องลูกเต้า ซึ่งมีคุณวินนิภา รวินนิภา แก้วแสงใส คุณพี่สมควร อำพัดนะครับ นายปราโมทย์ แก้วแสงใส พี่พรสิริ แก้วแสงใส พี่สุริยา สาแก้ว พร้อมญาติพี่น้องเฮามื้อนี้ ได้ตั้งจิตตั้งใจสร้างน้ำกระทำบุญกุศลส่วนนี้ ขอผลบุญผลทานส่วนนี้จงไปฮอดไปถึงดวงวิญญาณของคุณแม่นวลจันทร์ของเฮาแน่เด้อ หากว่าดวงวิญญาณของคุณแม่รับรู้รับทราบ อยู่ที่ทุกข์ขอให้พ้นจากทุกข์ อยู่ที่สุขขอให้สุขยิ่งๆ ขึ้นไป บ่ได้มีความทุกข์เคิ่งวินาที อย่าไปใกล้เด้อแม่เด้อ มื้อนี้ลูกหลานมาเสพส่องฉลองงาน ให้คุณแม่ถือว่ามาร่วมอนุโมทนาบุญกับทางคณะเจ้าภาพเฮานะครับ ในมื้อนี้เนาะ เพราะฉะนั้นแล้วเป็นกำลังใจให้ทางคณะเจ้าภาพ ขอเสียงปรบมือจากพี่จากน้องเป็นกำลังใจเจ้าภาพอีกจักรอบนะครับคุณแม่ ขอบคุณครับ บางคนก็มีความสุขคักแท้ๆ นี่ ผู้ลางคนมีความสุขคักแท้ มีความสุขจังใดพี่ นอนเบิ่งหมอลำบ่ธรรมดาเด้อ บุญคนหนึ่งนี่ไปหลาย บ่แม่น เพิ่นเป็นงานเพิ่นเลยเมื่อย หลายมื้อ เพิ่นบ่ได้ไข้ เพิ่นบ่ได้ไข้ เพิ่นห่มผ้ามันหนาว โอ้ย เห็นนอนห่มผ้าก็สิว่าไข้ บ่ได้ไข้ บ่หนาวปานใดดอกเนาะแม่เนาะ มื้อนี้เนาะ อากาศกำลังพอดี พอดี ฟังลำจักตี 5 ซะก่อนจังเมือ มื้อนี้ เจ้าภาพบอกว่าให้เซาบางตี 1 ตี 2 เนี่ย แต่ว่าหมอลำมักย้อง โอ้ อยากลำหลาย ก็ตื่มให้เพิ่นหลาย แต่เฮาสิบ่ได้เสียเงินให้เจ้าภาพคืนไปอีกติ จ้างลำเอาไหมแม่ ย้านเสียเงินให้เจ้าภาพคืนอยู่ดอก สิได้จ้างลำเอาฮอดตี 5 พุ้นเนาะ โอ้ย เอาตี 4 ก็พอปานใดเจ้าภาพว่า หมอลำบ่ได้ออกงานก็เป็นจังซี่ติ เป็นไปทั่วเลยติเฒ่า ทุกเทื่อเจ้าภาพก็จ้างเฮาต่อบ่แม่นติ ทุกเทื่อเจ้าภาพจ้างต่อล่ะ แต่อันนี้มันบ่ได้ลำโดน หมอลำจ้างเอง จ้าง มักย้องลำมันต่อไป ใจใหญ่แท้ เจ้าภาพเอาตี 4 ก็พอพะนะ นี่เว้าเล่นซื่อๆ ดอก ก็ตี 2 คือเก่าหั่นล่ะ เว้าไปซื่อๆ ว่าตี 5 บ่ได้ต้องตี 4 พะนะ ตี 4 เติมอีก 20,000 ก็เป็นตาเอาอยู่เนาะ เฒ่าเนาะ พอเอาอยู่ โอ้ย 200 มันราคาตกโพดติอ้ายเนาะ เอ้า ดอกตะเลียนลองใจเจ้าเบิ่งเนาะครับเนาะ เว้านัวหัวม่วนกันมื้อนี้ ธาราเสียงทองพร้อมทีมงานก็มามอบความสุขเต็มที่กับพี่กับน้องครับ อยากฟังเพลงฟังลำค่อยสั่งจองกันแล้วกันมื้อนี้ สีเจ้าเจ้ายาวๆ ซะก่อน ไอ้หมอแคนว่าแน่นอน เสียงลำเสียงแคนแดนอีสานบ้านเฮาครับ โดนแล้วเนาะแม่เนาะ ตั้งแต่โรคโควิดมาบ่ได้ยินเสียงแคนพอปานใด หมอลำก็แตกหนีไผหนีมัน ส่วนสิรวมตัวกันได้แค่แน่อาจารย์นักดนตรี ซ่านเหล่าเพิ่นบ้าง ก็เลยได้มานำกัน บ่ธรรมดา นักดนตรีซ่านเหล่า รัตนศิลป์นำ โอ้ย นักดนตรีกำลังฮอตฮิต คิวจองคิวเพิ่น 3 ปีจังสิได้เด้ บ่ธรรมดา แต่ว่าหมอแคนนี่แฮ่งจองยากคัก คันบ่จ้างเสียงเพิ่น เพิ่นก็บ่เป่า เอาหังนี้ละผู้ใดพอละกันมาเท่านั้นเข้าป่าชมไพร มันละเท่านั้นเข้าป่าชมไพร มาจักขะละนาไข่ละจะไปชมไม้ละก็ได้ ไพรกว่าละมีกว้างเป็นหมู่ ไพรกว่าละมีกว้างเป็นหมู่ หมู่พองแม่นใบอมพองเอง มินละชะนีตีไม้ผู้ไปให้น้อมน้อม น้อมน้อม น้อมน้อมละก็น้อมน้อม ให้นั่นละนา มันเกิดเดือนลำชะนีเป็นละเป็นไป เห็นเล่ากายไปนาชะนีโดดไปย่าง ตกลงกลางเขาสูง หาหมู่ไม้มันห่อ คนเขาท้องตูบุกันละโกละเฮียโก ห้องลุนจูลันจันละลุนจูลันจันละลุนจูลันจันละคนขันคนขัน ห้องลุนจูลันจันจะกะจันละมันละขันละตะวันลงหลับคำมามันจัน พระคุณถึงดังเสียงจันละมันจันละยันยันห้องผู้ดังกองกอมไพยาบ เข้าใกล้ฟังคุยนางนี้ เข้าใกล้ฟังคุยนางนี้ ตกเวทีดีเขาจะไปไกล ย่านว่าเห็น เห็นอยู่ดอก นับเข้าใกล้ฟังคุยนางนี้ รถนั้นนางบ่มีทางไปที่ใดยืนเกิด ขณะนี้ให้เกินเลยทางป่า นางนึกว่าแม่นแก่ละผัวน้อยด่วนถึง น้อยโดดเตียนทะยานใส่ทางคน และเห็นผลว่าละสุกมากสั่งดงสร้าง นางกะจังไหวเอาแน่ผลว่าละมากเดือม มากเดือเอามานวดแก้มแล้วก็เลยถิ่มมุนกระจาย เอามานวดแก้มแนว มานวดแก้มแนว มานวดแก้มแนว มานวดแก้มแล้วก็เลยเอามันลงตกว่าละคุณถึงบาท แล้วไปสุกเข็มบาลาลิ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 มก็เล็มกินจนอิ่ม กินอิ่มแล้วใจเฮาดำลังคิด ต่อตั้งบังต่อนางนี้ รถนั้นนะบ่มีทางไปอาทิใดโง่คง ถ้าไปสุดสละโง่ขึ้นของเก่า ก้าวก็ไปบ่ได้กลับปืนเต่าหลัง แล้วจังเชยชมพัน เป็นนางนี้หน่อยขะเนาในห้องคนเอามานั่งกลางป่า ได้ 3 เดือนขอบก็ฤดูตั้งไทยปี ฟังเสียงยังละวาที ฟังเสียงคืน เอาคืน คืน คืน เอาคืน คืน คืน เอาคืน คืน คืน ละบ่คืน คืนฟ้า คืน คืนฟ้าฝนเล็งลงตก ถึงฤดูเดือนหกกำลังลงมาแล้ว บากะละ แก้วนางนี้หนีจาก หมู่ป่าไปหาหน่อยนะ แต่แพงกิน แพงแมงกิน แพงแมงเป็นห่วงบ่มีหาย อดสาไก่ป้าพงดงกลัว ตกลงไปขอนขวางเห็นขวางเก่า จ้องไม้มาลองจ้องแจ้ละมาละของแข้งขา หนาหนานวลแขนส่วนไปก่อน เท่านั้นนะ เอา เสียงลำเสียงแคนผ่านไปครับพี่น้อง มื้อนี้มีแต่ความสุขความสำราญใจให้พี่ให้น้อง โศกเศร้าถิ่มไว้ซะก่อนเนาะ ทางคณะเจ้าภาพนะครับ มื้อนี้ม่วนซื่นนำกัน มื้ออื่นเช้า เอากระดูกเข้าธาตุทำบุญอุทิศส่วนกุศลไปหาดวงวิญญาณของคุณแม่แล้ว ก็ขอให้แต่เจ้าภาพเฮาเจริญรุ่งเรืองร่ำรวยร่ำรวย คิดหวังสิ่งใดสมความมุ่งมาดปรารถนาเด้อ ทางคณะเจ้าภาพเด้อครับ คิดเงินก็ได้เงินไหลนอง คิดทองก็ได้ทองไหลมา ถูกหวยลอตเตอรี่ มี ถ้วยลอตเตอรี่ มีเงินล้านอังกระเป๋าทุกๆ ท่านกันแล้วกันครับ ก่อนจากบ้านมามื้อนี้ครับ ปรารถนาให้แต่พี่น้องมีแต่ความสุขนะครับ แล้วฟังลำนำกันม่วนๆ ธาราเสียงทอง เดือนฉายดาวยั่ว และทีมงานวันนี้จัดให้เต็มที่นะครับผม ขอบคุณอาจารย์บาส เจซี่ พลล้ำด้วยครับผม ลูกฮักเจซี่ หนุ่มมือคีย์บอร์ดรูปหล่อ อ้าย ข้อยยืมกระโปรงเจ้ามาใส่เงินมาเดี๋ยวนี้ คือจะใส่ดีได้เป็นฮอด 10 บาท ไอ้สุดโกรธเลยเนาะ อ้ายเพิ่น ก่อนจากบ้านมา ก้มกราบลาบิดามารดร ขอคำอวยพร ลูกจากจร ขอให้โชคดี ตั้งจิตอธิษฐาน บนบานอยู่หลังเวที เปิดการแสดงวันนี้ ขอน้องพี่แฟนๆ เมตตา เอาแดนเซอร์เตรียมตัวลุกมาฟ้อนนำกันครับ บัดนี้มา สุดนิ้วประนมก้มกราบวันทา ลูกขอบูชาบิดามารดร เพราะความจนยากจึงได้จากตอน เป็นหมอลำกล หลอนเพื่อหาเลี้ยงชีวา จะเหนื่อยแค่ไหนก็ไม่เคยบ่น ลูกจะสู้ทนให้สมปรารถนา พ่อแม่อยู่หลังรอวันกลับมา พี่น้องยายตาก็ส่งใจให้พร พ่อแม่สอนสั่งลูกยังจะมา สุขโลกสำราญ ต้องไม่ลืมพร ขอฝากสำเนียงด้วยเสียงสุนทร กราบขอวิงวอนแฟนๆ ช่วยเชียร์ให้หนุ่มหมอลำ ธาราเสียงทอง ให้หนุ่มหมอลำ ธาราเสียงทอง ขอบคุณพี่น้อง คนล้นเหลือ เจ้าภาพจัดมาละถือว่าจนเชื่อ ช่วยงานทุกเมื่อ จงไม่ลืมพระคุณ น้อมจิตอธิษฐาน ให้ท่านมีสุข ความจนความทุกข์เจ็บไข้ให้สูญ ร่ำรวยลาภยศเงินทองเพิ่มพูน ให้สุขสมบูรณ์มากด้วยบริวาร ค้าขายกำไรให้หลายแสนหลายหมื่น เงินเดือนเลื่อนขึ้นหากรับราชการ เลื่อนยศเลื่อนขั้น ให้สุขสันต์สำราญ ลงทุนทำทานให้ไหลย้อนคืนมา กราบญาติพี่น้องแฟนพันธุ์ คิดถึง กราบญาติพี่น้องแฟนฟังทั่วทิศ สิ่งใดท่านคิดให้สมปรารถนา ให้สุขสมหวังดังเจตนา เจ้าภาพศรัทธาให้ร่ำรวยเงินทอง ขอฝากสักนิด ช่วยขึ้นสักหน่อย วัยรุ่นหนุ่มน้อยอย่าได้คึกคะนอง เต้นหน้าเวทีให้สามัคคีปองดอง รวมใจทั้งพ้องเพื่อพี่น้องชาวไทย มื้อนี้มีแต่วัยรุ่นหัวปี รุ่นหัวปีมื้อนี้ เรื่องขี้เรื่องขาบ่มี มีแต่เรื่องม่วนอย่างเดียว วัยนี้มีแต่เต้นอย่างเดียว เบิ่งกันแน่เด้อ ไอ้หนุ่มซุ่มเฮาให้เต้นกันเบาๆ เด้อ คารอกทั้งหลาย เด็กน้อยก็มีพูน พี่น้องก็มากมาย พ่อใหญ่แม่ใหญ่เพิ่นลายตาดอกเบิ่งยาก ให้เต้นได้อยู่แต่เต้นไผเต้นมันเด้อ ให้ฟ้อนได้อยู่แต่เต้นไผเต้นมัน อย่าสลอยจกกันเด้อ หมอลำขอร้อง อย่าสลอยจกกันเด้อ เจ้าภาพขอร้อง ขอร้องเด้อเขาเด้อ ขอเด้อน้อง สงสัยไอ้พี่ขอ น้องๆ สงสัยไอ้พี่ มาฟังลำมื้อนี้ อย่ามีเรื่องขอกวน หัวอยู่ใต้หมอลำยาวทั้งเทิง เบิ่งกันเด้อซุมเฮา บัดหาเมาซึมเซอ คันเผลอไปบ้าง สุนละกิ้งกันละแนบเธอ ไปบ้าง สุนละกิ้งกันละแนบ เอาความดีซอยแก้ความเลวร้ายสิบ่มี เฮ็ดแบบนี้ให้มีแต่ความสุข เฮาชาวไทยสิหายทุกข์ ก็เพราะสามัคคี ยินดีต้อนรับสาวสวยแก๊งนางฟ้า สุขุสุคนครับ ผู้สร้างสีสันหน้าเวที นี่ล่ะพี่น้องเอ้ย เพิ่นว่าไผว่าเมืองอีสานเศร้า อยากจูงแขนเจ้ามาเบิ่ง ไผว่าเมืองอีสานเศร้า เศร้า เศร้า อย่าไปเชื่อ เสียงลำ เสียงเพลง เสียงพิณยังดังก้อง ธาราเสียงทอง พร้อมดองเดือนฉาย ดาวยั่วมารับใช้พี่น้อง มันสิเศร้าบ่อนจังใดครับพี่น้องมื้อนี้ สนุกมากฟ้ามีตั้งแต่แดดกับฝน สนุกมากคนฟังลำแดดกับฟ้อนครับ โยยอดนำกันครับ อย่าไปโศก อย่าไปเศร้า เขาก็แล้วแล้ว บัดนี้มีแต่รายการม่วน อีกจักหน่อยเทศกาลปีใหม่แฮงสิม่วนกันกว่านี้ครับพี่น้อง อันนี้ถือว่าซ้อมใหม่เนาะนะเนาะ ซ้อมใส่ปีใหม่เนาะเฒ่าเนาะ ก่อนปีใหม่เนี่ยเฮา เป็นไหนเป็นตะคือบ่เฮาปีใหม่ เอาเด้อคันนี้ลำพอง เอาเด้อคันนี้ลำแม่ บัดนี้ฟังแล้วละแม่นลำซิ่ง ลำซิ่งของยุคใหม่ ฟังลำซิ่งของยุคใหม่ แล้วบ่ได้มากซิ่งเท่านั้นซิ่งเท่านี้ โซ่มื้อนี้เป็นละใหม่ไปหลาย มื้อนี้ก็เป็นละใหม่ไปหลาย เบิ่งสไตล์กันลำต่างกับข้าวที่ น้ำเดียวนี่บ่มีกองมีแสง เดี๋ยวนี้มีกองมีแสง แสดงแบบฟ้อนเศร้าแล้วบ่มีฟ้อน แบบนั้นเลยก็มาละแบบนี้ แบบนี้ก็ลำแบบเป็นตาลูก หักแม่ตามเศร้าฮัก เศร้าฮักผู้ว่ากันจนลุย ลำจังซี่บ่เป็นหมอลำซิ่ง ลำซิ่งหมอลำสมัยเก่า เต่าแต่กี้ลือแล้วซะกะเรา ระหว่าง คนนั้นเอากลอนเก่ามาลำ คนนั้นเอากลอนเก่ามาลำ แต่ว่าเจ้าสาวมักเจ้าเป็นกลอนซิง มักซิงแต่ต้องซิงอย่างผม มักซิงแต่ต้องซิงอย่างผม อยู่สมัยนิยมผู้ชมว่าดี ไม่ใช่เอากลอนเก่าๆมาลำมา เพราะเวลาฟังทั้งปี เรื่องนกกระเรื่องทำการเมือง หรือชอบเป็นเรื่องนิทานก็มี สตริงหมอลำลูกทุ่ง คุณป้าคุณลุงก็สั่งได้ทันที หรือชอบแบบวิชาการ การเงินการงานเศรษฐกิจก็มี นายกได้ออกมาประกาศให้ช่วยกันประหยัดพลังงานให้ดี น้ำกินน้ำใช้ไฟฟ้า น้ำมันราคาแพงขึ้นทุกที มันไหม้เชื้อไข้หวัดนก ต่างก็วิตกโรคภัยย่ำยี พี่น้องชายแดนภาคใต้สามจังหวัดใหญ่ก็วุ่นวายเต็มที ทั่วโลกต่างรุมประณาม จิตใจต่ำทรามไร้ความปราณี สึนามิคือระวิประโยค ตกตกก็พลอยดังซีดี ถึงคราวต้องสามัคคีนะ ถึงคราวต้องสามัคคี ร่วมกันนำความดีกับพลเวียนพ้นกัน ลำจังซี่หมอลำก็ละยก ลำจังซี่หมอลำก็ยกไปให้เป็นใจพี่น้องชาวบ้านผู้ฟัง ก่อนก็บ้างก่อนละไม่มีครบ ก็บ้างละไม่มีครบ หาก็นำโดนที่เรามีพร้อมเสียง นั่งก็ละคนละฟังบ่ม่วน นั่งก็คนละฟังบ่ม่วน ป้อนที่กันล้วนควนเล่นเอาแพงกันละมัก จังสันก็ยกเอาไม้คนเฮา จังสันละยกไม้คนเฮา ต้องเอาดนตรีสู่อาละมาบอกคน นั่งแต่ละมีความม่วนซื่น นั่งไอ้มีความม่วนซื่นสนุกกันก็คืนคืนนี้ อยากนอน ลำกลอนสมัยยุคซิง ลำกลอนสมัยยุคซิง จะยืนนิ่งๆอยู่ได้อย่างไร บางคนแล้วก็ยิ่งสงสัย บางคนแล้วก็ยิ่งสงสัย คืนนี้เป็นไงฮะดนตรี โฆษณาบ่ได้หมอลำซิง โฆษณาบ่ได้หมอลำซิง จ้างได้ตัวจริงหมอลำซิงอย่างดี ลำซิงคนชมไม่หนี ลำซิงคนชมไม่หนี หมอลำจะดีต้องดูได้รางวัล ดารานี่ละหมอลำซิง เดือนชัยก็แชมป์หมอลำซิง ดาราก็แชมป์หมอลำซิง จ้างได้ตัวจริงหมอลำซิงไปมัน เจ้าภาพกำลังไปฟัง เจ้าภาพกำลังไปฟัง ติดต่อเสพงาน ช่องไว้ตลอดปี ยุคนี้เรียกยุคไฮเทค ยุคนี้เรียกยุคไฮเทค กันแล้วก็ตายเรื่องเล็กฟังไว้หน่อยสิ เพราะเราสมัยทุกวันต่างแข่งขันกันตายเล่นฟรีๆ ผู้ใหญ่หรือเด็กโอมโป้ ติ๊กติ๊กโกวัยรุ่นนี่ก็มี ส่วนมากเกิดอุบัติเหตุ ผู้ฟังต่างเสียดีทั้งดีดี รถลาวิ่งตามถนน แซงไปไม่พ้นก็ชนกันทันที วัยรุ่นใจร้อนขับรถแต่มีกำหนดแล้วก็ไปเมืองผี บางคนกำหนดเอาไว้จะไปไวๆ ช่องอ่างเวที บางคนว่าจะไปปีหน้า บางคนนี่ก็ว่าอีก 2-3 ปี พรุ่งนี้ท้าวเวสสุวรรณเตรียมประชุมกันเปิดดูบัญชี ก่อนตายก็เตือนบอกให้นะ ก่อนตายแล้วขอเตือนบอกให้ต้องทำบุญไว้สร้างสมความดี เพื่อหลีกทางไปนรกจะได้ไม่ตกในอเวจี นอกจากรถมอเตอร์ไซค์ รถยนต์ รถไฟก็อย่าว่าสุขี รถบัส รถทัวร์ รถเก๋ง อย่าว่าตัวเก่งกับตัวอวดดี บางคันขับเร็วพรวดพราด กับประมาทโชเฟอร์เป็นผี ผิดพลาดก็เป็นระแนมทุกที ผิดพลาดเป็นแนมทุกที ผู้โดยสารเป็นผีตายเฝ้าริมทาง คนตายบ้างคนเก็บดาด คนละตายบ้างคนละเก็บดาด สองทางคนโอยโอสมอ จะให้พ่อขอบอกคนโรน ให้พ่อขอบอกคนผู้โดยสารมานำกระบังเอาไว้ ให้พ่อเคยเห็นลาบคือ ให้พ่อเคยเห็นลาบสิขอกล่าวเสมอแรงโซสมเสีย นี่มันเรื่องยกไม่ให้ดี มันก็ยกไม่ให้ดี ถือว่าตายเรื่องเล็กก็บ่มีพยา การทำสร้างสิ้นทั้งเรื่องใหญ่ ทำสร้างสิ้นทั้งเรื่องใหญ่ การสิ้นนั้นแล้วก็ได้ลำข้าวซอยนั้น หมอลำนี่ก็มีหลายรุ่น หมอลำนี่ก็มีหลายรุ่น ศิษย์อาจารย์ไพบูลย์จำไว้เด้อพ่อเป้า ติดต่อให้จับจอง นั่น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  นั่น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  ลองจ้างสิไป หมอลำเด่นนี่ก็มีหลายคู่ หมอลำหมู่ลำเพิ่นเด้อพ่อ คันสนอย่ารอ ให้จองไว้ จองไว้ จองไว้ ให้จองไว้ ฝากคาราเสียงทองน้องเดือนฉายดาวยั่วพร้อมทีมงานเด้อครับพี่น้อง ถือว่าฝากเป็นลูกในบ้าน ฝากในกระถางของพี่ของน้องชาวสะเดิง พี่น้องชาวตำบลโพนครก สุขูสุขคนเด้อครับ รักน้อยๆ ขอให้รักนานๆ ครับ ให้กำลังใจมื้อนี้ ขอบคุณกำลังใจพี่น้องเฮาสุขูสุขคน เป็นแรงใจแรงใจครับ เสียงลำมาที่ดังกังวาน เสียงลำที่ดังกังวาน ไอ้หนุ่มอีสานก็มาแล้วนะ ลุกขึ้นมาเถอะสาวบ้านนา ลุกขึ้นมาเถอะสาวบ้านนา ผมดารานี่มาบ้านไม่คุณชอบแบบนี้ ผมก็ยินดี มาสีสาวมารำวง มาสีสาวมารำวง แม่คิ้วก็คงยิ้มให้คนสวย จะได้นางฝันงง จะได้นางฝันงง ทำเหมือนคนสวยไม่รู้สิ้น จะได้ไปถึงเรื่องหนักใจ ไปสิมา นำของเอาที่จะเรื่องอาย เพราะว่าเป็นไรเป็นการอาย ยิ้มเบาๆ เบาๆ เอ้ย เบาๆ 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 เอ้ย เบาๆ เบาๆ เอาได้ละแม่นสู้แนว ขอแต่เพียงน้องแก้วให้มาม่วนนำกัน เอาให้มันละถึงใจ จังคืนนอนบ้าน ตาหวานอย่ามัวยืนบัง ตามันก็อย่ามัวยืนละมัง เห็นแต่เพิ่นว่างเถิดนะแฟนจ๋า ยังขอ ยับเข้ามา เข้ามาร่วมเฮฮา ไรกะดิน ถ้าหากไม่วิน ฟังไปเมืองนอก อ่อนซ้อนแต่คนมีโซ่ อ่อนซ้อนแต่คนมีโซ่ กระดูกเขาดูคือมีสุกเดือดตก กระขึ้นแล้วเขาบอดจอย มาคอยในการผู้โดน วัยรุ่นอย่ามัวรบเร้า วัยรุ่นอย่ามัวรบเร้า ไอ้พวกสาวๆก็บังเถอะนะ เป็นชายอย่าเสียสดาเรื่องบ้าๆ อย่างโง่ๆ เดี๋ยวจะต้องสละไม่บันเลย อย่ามัวซึมมัวเซอ มาเสนอเถิงโตมามวนส่วนกันมาอย่างข้าจะมัว แต่มัวไอ้แต่ละมัวแต่มัว แต่มัวไอ้แต่มัวแต่มัว เป็นอายที่มันอีหลี เป็นซีรีส์บักสามเกมบ่หวน มินซีรีส์บักสามเกมบ่หวน มันบ่สมควร อย่าไปต่อ อย่าไปต่อ เรื่องราวยาเสพติดมีพิษมีภัย อย่าไปใกล้ไปไกลกับวัยรุ่นคนรุ่นใหม่เฮา เดินมาวันนี้แฮงหลายกว่าเก่าบ่เนี่ยผู้สาว เลือกเอาเด้อพี่มักไผ